은행나무는 2억 년 전부터 존재했다고 합니다. 현존하는 식물 중 가장 오래된 나무로 최고의 수명을 누리고 있죠. 진화론자인 다윈은 은행나무를 두고 살아있는 화석이라 말한 바 있습니다. 은행은 맛과 영양이 뛰어날 뿐 아니라 여러 가지 약효를 지니고 있어 예로부터 한방과 민간에서 약으로 쓰여왔습니다. 최근에는 은행 추출물로 만든 약과 건강식품들이 속속 개발되고 있어 대표적인 건강식품으로 인정받고 있습니다. 오늘은 은행이 몸에 좋은 이유, 은행의 효능과 집에서 쉽게 따라할 수 있는 민간요법을 알아보겠습니다. 첫 번째, 폐를 보호하고 기침, 천식에 효험이 있습니다. 은행은 폐를 보호하고 기침과 천식을 가라앉히는 작용을 합니다. 한방과 민간에서는 오래전부터 껍데기를 벗겨 말린 씨를 백과라고 하여 폐와 위를 깨끗하게 하고 진해와 거담을 다스리는 약재로 호흡 기능을 왕성하게 합니다. 또한 염증을 없애며 결핵균의 발육을 억제하는 효과가 있어서 결핵 환자나 천식 환자가 오랫동안 복용하면 기침이 없어지고 가래가 적게 나온다 해서 한방에서는 가래를 없애는 진해약으로 쓰이고 있습니다. 하루에 구운 은행 10개 이내로 꾸준히 복용하시면 효과를 보실 수 있습니다. 두 번째, 혈액순환과 심혈관 건강을 돕습니다. 혈액순환은 매우 중요하죠. 혈액순환이 잘 되지 않으면 손과 발이 차가운 수족냉증에서부터 심장마비와 같은 심각한 상황에 이르기까지 다양한 문제가 일어날 수 있습니다. 예로부터 은행은 혈액순환에 좋은 것으로 알려졌습니다. 은행에는 징코라이드와 테르페노이드 등 혈류 개선을 돕는 성분이 들어있습니다. 독일과 프랑스에서는 이 추출물로 의약품을 만들었으며 국내에도 이 추출물 성분으로 만든 혈류 개선제가 있습니다. 세 번째, 염증과 통증을 완화합니다. 은행에는 염증을 완화하고 그로 인한 통증을 완화하는 작용이 있습니다. 염증은 크고 작은 질병의 대표적인 원인 중 하나입니다. 피부에 생긴 작은 종기는 물론 관절염이나 위궤양과 같은 만성적인 질병에도 염증이 있습니다. 예로부터 천식이나 기관지염의 효능이 있는 것으로 알려졌는데 바로 이런 이유 때문입니다. 은행의 효능은 이 외에도 혈당치를 내려 당뇨에도 좋고 뇌혈관을 좋게 해 성욕 감퇴와 뇌빈혈, 신경쇠약 등을 치료합니다. 달걀에 구멍을 내어 은행 2알을 밀어넣고 쪄서 하루에 3개씩 닷새 정도만 먹으면 여성의 대하증이 신기할 정도로 말끔해지는 효능도 있다고 합니다. 집에서 쉽게 할 수 있는 민간요법입니다. 은행 껍질을 까서 프라이팬에 참기름을 두른 후 소금을 살짝 뿌리고 약불로 살살 볶아줍니다. 그러면 은행이 고소한 향이 나면서 투명한 연두빛이 돌기 시작합니다. 투명해지면 완성입니다. 볶은 상태에서 껍질도 잘 벗겨지기도 하고 그냥 껍질이 있는 상태에서 드셔도 괜찮습니다. 안주로도 괜찮고 간식으로도 좋습니다. 고소한 맛과 쫄깃한 식감이 일품입니다. 한 번에 너댓 개씩 먹으면 성인병을 예방하고 정력을 좋게 해줍니다. 자기 전에 볶은 은행을 2-3알 먹으면 오랫동안 오줌을 참을 수 있습니다. 오줌 싸개 어린 아이에게는 하루에 3알 정도의 은행을 구워 먹이면 며칠 이내에 효과를 볼 수 있습니다. 화장실에 자주 들락거리는 사람은 은행을 굽거나 쪄서 하루에 7알 정도 먹으면 효과가 있습니다. 주의사항으로는 은행 속에는 시안배당체와 메칠피리독신이라는 독성물질이 들어있어 한꺼번에 너무 많은 양을 섭취하거나 충분히 가열하지 않고 섭취하면 안 됩니다. 이들 독성물질을 과다하게 섭취하면 어지러움이나 복통, 구토에서 드물게 말초신경 기능 장애로 이어져 하지마비 증상까지 나타날 수 있습니다. 보통 성인은 하루에 10개 이하로, 어린이는
두세 개 정도의 은행만을 섭취하는 것이 안전합니다. 요리에 많이 활용되는 무는 김치를 비롯해 찌개, 조림, 무침, 쌈 등 여러 종류의 음식의 재료로 쓰이는데요. 무를 흔한 식재료로만 생각했다면 잘못된 생각입니다. 중국에서는 무를 섭취하면 의사를 볼 필요가 없다라는 속담이 있습니다. 무는 동서양을 막론하고 수천 년 전부터 건강식으로 활용되었는데요. 무는 몸에 도움이 되는 비타민 A, C, 칼륨, 엽산, 베타카로틴 등이 풍부한 식품입니다. 오늘은 무의 대표적인 효능과 항암 효과를 제대로 볼 수 있는 섭취 방법을 알려드리겠습니다. 가장 대표적인 효능으로는 발암물질을 제거해 줍니다. 무에는 항암 효과에 탁월한 글루코시놀레이트 성분이 포함되어 있습니다. 이는 종양의 성장을 억제해주는 기능을 합니다. 무의 매운맛을 내는 유황화합물은 항암을 비롯해 항산화, 항균, 항염작용을 해줍니다. 특히 무의 잎 무청은 폐암 발생률을 줄여주는 베타카로틴 함량이 풍부합니다. 베타카로틴이 체내에 들어오면서 비타민 A로 변해 충분히 섭취할 경우 폐암 발생률이 20-30% 감소한다는 연구 결과가 있습니다. 무의 활성 성분인 이소티오시아네이트는 발암물질을 무독화시켜 식도암, 대장암, 간암 등의 암을 예방합니다. 그 다음 효능으로는 소화 기능을 돕습니다. 천연 소화제라 불릴 만큼 소화불량과 복통 같은 소화기 질환에 도움이 됩니다. 식이섬유와 각종 소화효소가 풍부한 무는 탄수화물을 분해하는 아밀라아제를 비롯해 지방과 단백질 분해 효소들이 많이 함유되어 있습니다. 페록시디아제가 노폐물 배출을 원활하게 하고 디아스타아제는 전분을 소화시키는 작용을 해줍니다. 그래서 예로부터 감자와 고구마를 먹을 때 동치미를 곁들이는 이유기도 합니다. 이러한 효소들은 체내 불필요한 지방을 줄여주고 식이섬유가 풍부해 변비 개선과 장 독소 배출에도 탁월합니다. 세 번째로는 기관지를 튼튼하게 해줍니다. 무에는 시니그린이라는 성분이 들어있는데 이 성분은 가래를 묽게 해주며 기관지 점막을 보호하고 튼튼하게 만들어줍니다. 무의 매콤한 성분인 사포닌이 기관지 기능을 강화시켜주며 가래나 기침, 목 통증, 편도선을 예방하는 데 도움이 되고 환절기 감기 예방에도 효과가 좋습니다. 특히 무를 꿀에 절여 먹을 경우 기관지 및 폐 건강에 탁월한 효능이 있습니다. 네 번째로는 혈액순환 개선에 좋은데요. 무는 혈액을 맑게 하고 혈액순환을 좋게 만드는 칼륨 성분이 풍부하여 고혈압을 예방합니다. 우리 몸의 신진대사가 좋아져 체내 걸쭉한 수분과 지방분인 콜레스테롤을 체외로 배출하기 쉽게 도와줍니다. 다섯 번째로는 면역력을 강화시켜주는데요. 무 속의 비타민C는 사과보다 10배 많을 뿐만 아니라 미네랄 역시 풍부하게 함유되어 있습니다. 비타민C를 섭취하면 우리 몸속 활성산소를 제거하여 노화를 방지하고 자주 섭취하면 체내 면역력이 증가되어 세균에 감염되었을 때 쉽게 회복할 수 있습니다. 여섯 번째로는 피부 미용에 좋습니다. 앞서 말씀드린 비타민C 성분이 노화를 방지하며 콜라겐의 생성을 촉진하고 피부를 검게 만드는 멜라닌이 생성되는 것을 방지해 깨끗한 피부 유지에 도움이 됩니다. 무에 있는 비타민 P 성분은 콜라겐을 만드는 비타민C의 기능을 강화시켜주며 모세혈관을 튼튼하게 해주는 역할을 합니다. 특히 무 껍질에 비타민C가 많이 함유되어 있어 깨끗이 씻어 껍질째 섭취하는 것이 좋습니다. 마지막 효능으로는 숙취와 흡연에 좋습니다. 술을 마시면 우리 몸은 알코올을 분해하면서 아세트알데히드라는 독성물질을 생성하는데 무를 먹을 경우 무의 아밀라아제가 독성물질을 체외로 빠르게 배출시켜주며 무의 비타민C가 간 기능까지 돕기 때문에 숙취 해소에 도움이 됩니다. 또한 니코틴을 중화하는 작용과 이뇨작용을 하여 담배로 인해 체내에 쌓이는 니코틴 배출에 도움이 됩니다. 이렇게 효능이 많은 무는 어떻게 먹는 것이 효과적일까요?
보통 무를 섭취할 때 국이나 조림 등으로 익혀서 조리하게 되는데 익히게 되면 소화 기능이 약한 어린이나 어르신들에겐 섭취하기 편하겠지만 무에 들어있는 효소가 열에 약해서 익히거나 끓이는 조리 과정에서 쉽게 파괴될 수 있습니다. 따라서 무의 영양소를 최대로 섭취하는 방법은 생으로 먹는 것이 가장 효과적인데요. 무즙이나 동치미 김치처럼 저온 숙성 상태로 먹어도 좋습니다. 1년 내내 먹을 수 있는 무는 동절기에 재배되는 것이 가장 달달하고 맛있지만 하절기에도 맛있게 먹을 수 있는 아삭하고 상큼한 무생채 무침을 해 드시는 게 어떨까요? 무의 대표 효능 중 항암 효과를 제대로 보기 위해서는 고춧가루를 뿌려 무생채로 만들어 먹는 것이 좋습니다. 고추의 매운맛을 내는 캡사이신 성분이 무에 함유된 글루코시놀레이트와 궁합이 좋아 체내 암세포 증식을 더욱 효과적으로 억제합니다. 무와 고추가 만나면 항암작용이 생기는 것은 물론이고 유산균 증가와 항균 작용 등 다양한 시너지 효과를 냅니다. 단 익히지 않은 생무에 함유된 고이트로겐 성분은 갑상선 기능을 억제하는 작용을 하기 때문에 갑상선 질환을 앓고 있다면 무를 꼭 익혀서 섭취하시길 바랍니다. 또 손발이 차가운 사람도 한 번에 너무 많은 양을 섭취하는 것은 피하시길 바랍니다. 시청해 주셔서 감사합니다. 도움이 되셨다면 구독과 좋아요 눌러주시고 댓글도 달아주시면 감사하겠습니다. 알림종을 켜서 좋은 정보 계속 받아보세요.